시청자 여러분 안녕하십니까. 저는 오늘부터 모든 음식을 구워 먹기로 하였습니다. 그래서 오늘 고구마하고 호박, 귤, 양파, 무도 있네요. 무까지 한번 구워 먹어보도록 하겠습니다. 자, 고구마는 미리 이렇게 랩을 싸두었습니다. 고구마를 먼저 불에 집어넣도록 하겠습니다. 두 개만 넣어. 많이 넣지 말고. 두 개만 넣어. 네, 고구마를 두 개만 넣으랍니다. 이렇게 불에다 구워 먹기 위해서 이렇게 가죽 장갑도 이렇게 끼고 하면 뜨겁지 않습니다. 그리고 우선 무를 두 개를 은박지에 한번 싸보겠습니다. 무를 한 번도 구워 먹어보지 않았는데, 갑자기 어느 날 갑자기 무를 불에 구워 먹어보면 어떨까 하는 생각이 들었습니다. 그래서 오늘 바로 실행에 옮기기로 했습니다. 아주 무가 시원하고 맛있습니다. 무가 좀 잘라달라니까. 그 다음에는 호박을 구워보도록 하겠습니다. 호박에다가 양파를 이렇게 갈라 놓았습니다. 양파를 이렇게 넣어서 귤까지 넣을까요? 귤까지 이렇게 넣어서 한번 구워보도록 하겠습니다. 여기 삐져나오네요. 공간이 좁아서 불은 안으로 밀어넣도록 하겠습니다. 이건 부지개입니다. 자, 이렇게 잘 싸서 물에 집어넣도록 하겠습니다. 무 좀 잘라서 파란 쪽으로. 무? 그냥 뒷구멍이라니까 그냥. 자, 닦아야지. 닦아온 거야. 아이씨, 무 뒤에 껍데기도 안 갔는데. 껍데기 까오는 거지. 이거 봐. 껍데기 안 가고 이래 먹으면 돼. 자, 이 먹은 거는 껍데기는 어디다 버리냐? 아이, 그냥 진짜 날로 다 버리게 생겼네. 그냥 날로 아무나 집어넣겠습니다. 맛있네요.
이건 여기다 보관하도록 하겠습니다. 자, 저는 내일부터 밥도에 구워서 먹도록 하겠습니다. 지금 쌀을 구워 놓은 게 있습니다. 가져와서 보여드리도록 하겠습니다. 뭔데? 아유 진짜. 짠! 쌀을 구우니까 이렇게 변해버렸습니다. 예, 이거 쌀을 구운 겁니다. 안순아, 너 오늘 일요일에서 수업이 없어. 가 쉬어. 너 가서 쉬어. 너 오늘 깎아 소리 나니까. 일요일에서 수업 없어. 가 쉬어. 예, 우리 깐순이는 오늘 일요일에서 수업이 없습니다. 쉬는 날입니다. 가셔. 안 돼, 넌 먹으면 안 돼요. 자, 쌀을 구웠더니 이렇게 과자가 됐습니다. 아, 예. 쌀가루가 기도로 넘어갈 뻔했습니다. 예, 이렇게 벽난로는 문을 한번 열면 이렇게 진공청소기로 한번 빨아들여야 됩니다. 그럼 제가 막 문을 열면 날려서 한번 빨아들여야 됩니다. 네, 요렇게 우유를 한 컵 가지고 왔습니다. 저게 다 익으면 같이 먹으려고 우유를 한 컵 따라 갖고 왔습니다. 아니야. 뭐 매워. 하나. 됐다. 자, 예. 익는 동안에 잠시 기다리도록 하겠습니다. 예, 다 익었나 살펴보도록 하겠습니다. 아, 예, 좀 익은 것 같습니다. 한번 건져보도록 하겠습니다. 자, 여러분. 자, 이렇게 구웠으면
어떻게 해야 할까요? 예, 열어보도록 하겠습니다. 잘 익은 것 같습니다. 예, 요렇게 잘 익었습니다. 앞뒤가. 자, 다 익었으면 어떻게 해야 될까요? 뭘 어떡합니까? 먹어야지. 한번 먹어보도록 하겠습니다. 아, 예. 와, 냄새가 아주 죽이네요. 야. 아유. 아, 뜨거워서. 야, 이런 냄새가 날지 모르겠네. 진짜 몰랐네요. 아우, 진짜. 아주 좋은 냄새가 납니다. 우선 양파를, 먹기 쉬우니까 양파를 하나 먹어보도록 하겠습니다. 아, 또. 예, 아우, 진짜 죽입니다, 맛이. 야, 진짜 맛있네. 예, 이 귤은 이렇게 쪼글쪼글해졌습니다. 이게 아마 터져가지고 안에 알맹이가 터져서 이렇게 됐습니다. 한번 먹어보도록 하겠습니다. 또, 근데 뜨거워서, 아이고, 안 되겠습니다. 이건 뜨거우니까 다음에 먹기로 하고, 호박을 한번 먹어보도록 하겠습니다. 뿌리가 보라 떨어져. 깐돌이가, 깐순이가 보라 떨어졌어. 네, 호박은 맛있긴 한데요. 단호박이 아니라서, 네, 좀 맛이 덜하네요. 그래도 맛있습니다. 예, 무를 한번 꺼내보도록 하겠습니다. 예, 무도 잘 익은 것 같습니다. 예, 고구마는 좀 더 익어야 될 것 같습니다. 자, 이거 먹어봐, 한번. 아유, 안 먹어. 아, 맛있다. 많이 먹어봐. 아, 고구마만 먹었고. 예, 불에서 바로 끓여서 뜨겁습니다. 이야. 예, 무도 잘 익어서 색깔이 이쁘게 나왔습니다. 카메라에서 잘 보이나 한번 확인해야 되겠네. 예, 식으면 한번 먹어보도록 하겠습니다. 예. 우선 예, 먹을 수 있는 것부터 먹도록 하겠습니다. 예, 껍데기와 콜라를 까졌습니다.
예, 씨치에 이렇게 구웠는데 통째 한번 먹어보도록 하겠습니다. 이 내장을 파내지도 않고 그냥 같이 구웠습니다. 예, 호박은 쪄 드시지 말고 구워 드시기를 적극 추천드립니다. 예, 구워서 먹으면 맛있네요. 적극 추천드립니다. 귤을 한번 먹어보도록 하겠습니다. 아, 귤은 아까 생귤을 하나 먹었는데 너무 맹맹했었는데 구우니까 쉬어서 못 먹겠습니다. 엄청 쉽니다. 야, 자, 이 귤 하나 먹어봐. 엄청 쉬어. 뭐를? 귤. 예. 아이, 얘 이 귤을 구우니까 엄청 쉬워지는군요. 여기 줘봐. 뜨거워. 까서 줘. 뜨거워. 여기 와서 먹어. 아이, 싫어. 야, 그럼 먹던, 돼지 꿀꿀이면. 이거 먹던 거 먹어봐요. 아, 요렇게 됐는데요. 예, 엄청 쉽니다. 그 사람들 다 알아. 쉬어서 익혀서 먹어. 너무 익혔어. 쉬지? 음. 아니야, 엄청 쳐졌어, 아까보다. 아까 먹을 때 사고 맹하더구만. 아유, 잘 써. 호박이라고. 무가 컸어. 맛없지? 자, 무가 좀 식어서 무가 안 먹어. 무를 한번 먹어보도록 하겠습니다. 다 먹어고. 호박은 맛없어? 응? 맛없냐고. 맛있어. 무도 맛있네요. 무슨 맛이랄까. 아, 무에, 무찌개 그런 거 하는 거 같아. 저희가, 무에 고유한 맛이 있으면서 좀, 예, 수분이 좀 날아가서 그런지 좀 달고요. 좀 달면서, 먹을만 합니다. 맛있습니다. 아, 예. 왜 이런 것들을 진작에 생각하지 못했는지 모르겠습니다. 지금, 예, 난로를 피우면서 순간적으로 뭘 한번 구워 먹어야지 찾다가, 먹을 걸 찾다가, 예, 고구마, 감자는 매일 구워 먹었으니까 좀 특별한 걸 찾다가, 그래, 무를 한번 구워 먹어보자 하고 무를 찾는 과정에 호박도 나오고 양파도 나오고 귤도 나왔습니다. 그래서 집에 있는 재료를 모두, 예, 요렇게 보시면 껍질이고 요렇게 싹 벗겨지네요. 요 껍질만 이렇게 싹 벗겨서 그냥 먹으면 될 것 같습니다. 맛있습니다. 예, 우리 집사람을 너무 맛있어서 한쪽 주도록 하겠습니다. 이거 한 입 먹어봐. 아니, 씨, 안 먹어. 아, 먹어봐. 아, 그런 걸 안 먹어. 아, 한 입만 먹으라니까. 싫어. 다 갖다 버려. 예, 집사람이 안 먹는다고 버티네요. 이렇게 맛있는 것을 안 먹는다고 버티네요.
겨울무가 달지. 다 맛. 자, 한 가지만 먹는 게 아니라 섞어서 먹어보도록 하겠습니다. 갖고 와라. 예, 맛있습니다. 제가 과일을 신 자두를 엄청 좋아합니다. 근데 이 귤은 구운 귤은 못 먹겠습니다. 자두에 한 두세 배의 신맛이 나는 것 같습니다. 입에 넣는 순간 아주 신기가 확 튀어나올 것 같은 그런 신기가 납니다. 와, 엄청 시네요. 원래 귤 자체가 좀 신 과일인데, 예, 불에 구워서 수분이 증발하는 바람에 수분은 날아가고 신기는 남아 있어서 더 쉬워진 것 같습니다. 아, 예. 이상으로 무, 귤, 양파, 호박, 예, 이렇게 구워서 먹어봤는데 괜찮습니다. 여러분도 한번 권장하고 싶은, 예, 그런 종류의, 예, 종류들을 구워서 먹었으면, 예, 괜찮겠습니다. 예, 맛있습니다. 자, 이상으로 방송을 마치도록 하겠습니다. 예, 구독, 좋아요 눌러주시면 감사하겠습니다. 깐순이 너는 오늘 수업이 없어서 쉬라니까 이래 왔다 갔다 해. 공부하고 싶어?